요즘 오렌지 카운티에서 가장 핫한 남자 김경훈 보고 땀나요. 갑자기. 지금 제가 음식이랑 이런 거를 다 지금 집에 두고 와가지고 오늘 캠핑에서 필요한 걸 다 지금 두고 와서 지금 한국마켓 가고 있습니다. 다 두고 왔어요. 너무 마음이 급해가지고. 한국마켓에 잠깐 왔습니다. 경훈이는 제가 너무나 좋아하는 차를 갖고 있습니다. 이제 하나하나 꺼내야지. 텐트를 못 치고 있습니다. 이렇게 개미 많은 건 처음 보는데. 이걸 뚫고 온 놈들이 있겠지? 안에 보면 안에 있긴 돌아다니겠죠. 이 새끼들 이거 괜찮을 것 같아. 이 정도면 텐트 하나만 안 두면 돼. 이랬는데 막 안에 아침에 일어났는데 안에 개미 데리고 돌아다니고 있잖아. 날씨 진짜 좋다. 개미만 없었으면 토치랑. 정말 사고 싶거든요, 토치는. 돈 넣고 자기 전에 그냥 샤워한 다음에 밤에 안 보이잖아요. 깔아서도 안 보이고. 그 100%잖아요. 아마존에 샤워만 같은 거. 그 다음에 그냥 적어가지고 일하거든. 좋은 거 있잖아. 저거 그거 있던데 원터치로. 싼 거 사가지고 그냥. 그때 와이프가 처음으로 저거 사는 거야. 저 간이 화장실 이런 저거 이렇게 탁 펴가지고 애들. 그래서 이제 둘째가 저기 똥 싼다고 그래서 이거 싸우고서 이렇게 요강 갖다 놓고 이거 딱 이렇게 해놓고 나랑 와이프랑 같이 앉아서 얘기하고 있는데 바람이 분 거야. 갑자기 바람이 엄청 세게 분 거야. 갑자기 이게 이거만 저거만 날라고 둘째는 여기 거기 요강에 똥 싸고 그대로 앉아 있는 거. 먹고 나머지 그냥 새우젓이 정말 한 이만한 거 있잖아요. 이렇죠. 요런 데 길이 이만한 거. 한 몇십 마리였거든요. 한 10, 80불 사면 타이거 새우 아니야? 무슨 뿔 달려 있고 흰 빨간색에 뭐 흰 줄도 좀 있고 새우에 뿔이 달려 있어? 예, 여기 뿌리는 이만해. 길이 이만해 진짜. 진짜 길이 이만해. 그거 그 새우 이름 모르고 사람 거였어. 그 회도 정말 맛있어. 뿔이 난 생새우 그 한 번씩 튀어나더라고. 물에서 튀어나와? 아니 그 뒤에 파는 거. 거기 광어도 마트 파는 광어 말고 대왕 그 있죠. 사람만한 광어. 진짜 사람만한. 형 몸통만 해. 몸통 더 커요. 광어가? 예. 네. 근데 그거 한 마리가 100몇십 불. 근데 너무 커서 못 산 거야. 아니 광어 한 마리에 100 몇십 병 너무 싼 거 아니야? 그러니까 이만한 광어가 두께 이만한 거죠. 광어 맞아? 나 처음 들어보는데? 제일 바닷가예요. 해산물 많고. 그래서 소형 굴이 유명한데 아니야? 예, 굴. 제가 굴 양식장 옆에서 보쳐 섰거든요. 진짜?
갖고 있나? 그냥 원래 포지들이 거의 럭셔리 캠핑 이런 거 아니에요? 장비 끝판왕 들어오고. 나 아니고 그 출연자들만 장비 끝판왕이고. 오늘 너무 약한 거 아니에요? 네, 오늘 정훈이는 캐릭터를 다 씹어 먹었어. 이걸로 오늘 생선 구워 먹자. 날씨 너무 좋다. 제가 지금 장비가 너무 없이 왔는데 이것도 지금 옆집에서 톨치 빌려갖고 불을 붙였습니다. 일단 요 나무만 불이 붙으면 생선은 구워 먹을 수 있을 것 같아요. 요거 두 개 가운데 또 붙으면은 구워보자. 외국식이 훨씬 맛있는 건데. 아니 진짜 아니 그냥 물어봐가지고 뭐라고 막 이런 거 물어보는. 오 완전. 가족여행 갔을 때 이거? 이것도 이건 생각 고기가 집에서 뭐로? 농어 맞아 농어 맞다 농어다. 우리 둘째는 그 월남국수 집 가서도 프렌치 프라이 시켜. 보여서 안 먹어요? 근데 나는 월남국수 집에서 프렌치 프라이 파는 것도 나는 맞네. 불이 제대로 붙었습니다 이제. 오늘 저녁 메뉴는 칠리안 씨베스입니다. 씨베스 농어. 양념할 소스가 없어서 마켓에서 사왔는데 고기에 바르는 소스인데 뭔가 맛있지 않을까 이거. 웅트림. 장작에다가 생선을 이걸 오늘의 게스트 부각되다 하면 성주. 몰라. 야, 이거 빼고 그릴에다 해야지. 바로? 여기다 하면 안 돼? 여기다 하면은 그냥 프라이팬에다 하는 게 낫지. 성주 밤에 보니까 되게 멋있게 나온다. 낮에 멋있어요. 야, 음식 절대 떨어뜨리면 안 된다. 밑에 개미지옥이야. 진짜 개미지옥이야. 되게 좋아. 하기만 그을리기만 하잖아. 무슨 말인지 알지? 나는 이게 숯인 줄 알았어. 여기도 한번 뚫어줘. 이렇게 하잖아? 그을리기만 해. 정훈아, 그냥 왜 뚫어? 짜증나게. 그을리기만 한다고. 여기도 한번 뚫어줘. 여기도 한번 뚫어줘. 여기도 한번 뚫어줘. 전자레인지가 없잖아. 아니 물로 끓이면 된다니까요. 내가 정말 다 망하면 헛발인데. 정말 웃기려고 그러네. 뭐가 넣으실 수 없었는데? 왜? 진짜 웃겼는데? 왜? 진짜 웃겨 죽겠네, 진짜. 야, 왜? 진짜로 바로 키니까 개그 욕심이다. 코로 소주를 먹는 사람이 어딨어? 정훈이 신났네. 불장난해, 그냥. 의도는 좀. 오늘 주인공 같다. 와. 근데 불맛이 나요. 와. 랍스터. 와. 야, 랍스터 맛있다.
맛있어. 아 행복해. 소주 야. 어딨어 소주. 진짜 딱 하나 먹어봐. 여기 있는 거 지금 먹어봐. 오, 라이트. 그거 뭐야? 새우. 볼까요? 새우는 야 원래 새우는 소금구이야. 원래 좀 짭짤해가지고. 새우가 원래 짭짤하다고? 아, 그래? 야 너 미쳤어? 야 소금우리. 아유 후라이팬. 이건 소금 절인데. 이거 비디오 찍어야 돼. 그냥 이렇게 알고 있어 그냥. 이거는 소금 구이가 아니라 새우젓이야 이거. 새우젓. 네가 야 좀 높일 수 있어 그래가지고. 그때가 그거였어. 아니, 내가 나는 일부러 저기 뭐야 이렇게 냄새나. 나는 일부러 저기 약간 야, 오늘은 진짜 반바지에 반팔티 입고 자도 될 각이다 이게 날씨가. 오, 계란까지. 와. 계란은 찍었어. 다 찍고 있는 거야? 나 이거 좀. 오늘 예술이다. 나 진짜 많이 가져올 거라서. 많이 가져가. 겁 안 나? 겁 안 나 나. 진짜 많이 가져올 건데. 난 한두 줄. 나 솔직히 니네들한테 이렇게 많이 뺏어가기 미안한데 난 식탐이 많아. 야 이거는 진짜 내가 너네들한테 미안하다. 왜냐면 우리 좋겠다. 아니 여기 갓김치 하나 있으면 딱인데. 아 진짜요. 김치. 조심해서 가. 경아 커피 어때? 맛있어요. 모생짱. 캠핑 재밌었어.